ఆరోగ్యాభిలాషులందరికీ నా హృదయపూర్వక నమస్కారములు. వాముకి ఒక స్పెషల్ సువాసన ఉంటుంది. అలాగే వాము ఆకు అని పిలుస్తాం. వాముకి ఎలాంటి వాసన ఉంటుందో ఈ ఆకుకు కూడా అలాంటి సువాసనే ఉంటుంది. మందంగా ఉండే, నీరెక్కువ ఉండే ఈ ఆకు బజ్జీలు వేసుకుంటారు చాలామంది ఈ ఆకుతో, అది మీకు తెలుసు. కానీ వామాకు రోటి పచ్చడి చాలా ఫేమస్. ఆరోగ్యానికి అనేక రకాల లాభాలను ఇస్తూ ఉంటుంది ఈ వామాకు. దాన్ని వంటల్లో బాగా వాడుకోవటం చాలా చాలా మంచిది. ఈ వామాకుని మరి దొడ్లో మన కుండీల్లో కనుక అట్లా పెట్టేసి ఉంచుకుంటే చాలు, చక్కగా ఎదుగుతుంది. ఆకులు గిల్లుకుంటుంటే మళ్ళీ కొత్త ఆకులు చిగురు వచ్చేస్తూ ఉంటాయి. అందుకని అందరిళ్లలో ఇట్లా పెట్టుకుంటే అనేక మెడిసినల్ ప్రాపర్టీస్ కలిగి ఉన్నాయి. మరి ఖర్చు లేకుండా 6 ప్రధానమైన లాభాలని వామాకు